హలో అండి, వెల్కమ్ బ్యాక్ టు విభాస్ తెలుగు రుచులు. ఈరోజు నేను చూపించబోయే వంట ఫ్రైడే స్పెషల్ పులుపు లేని వంట. కావలసిన పదార్థాలు: ఆవాలు, జీలకర్ర, శనగపప్పు, మినపప్పు, మిరియాలు, పచ్చి కొబ్బరి, ఇంగువ, కరివేపాకు, ఎండుమిరపకాయలు, పచ్చిమిరపకాయలు, అల్లము. పచ్చి కొబ్బరి పక్కన పెట్టేసి మిగతా అన్నీ మిక్సీలో గ్రైండ్ చేసుకోవాలి. తర్వాత పచ్చి కొబ్బరి వేసి మళ్ళీ మెత్తగా గ్రైండ్ చేసుకోవాలి. పోపుకు కావాల్సినవి: ఆవాలు, జీలకర్ర, శనగపప్పు, పల్లీలు, కొద్దిగా జీడిపప్పు, ఎండుమిరపకాయ, కరివేపాకు, కొద్దిగా ఇంగువ. స్టవ్ వెలిగించి బాణలు పెట్టి కొద్దిగా నూనె వేయాలి. నూనెలో ముందుగా చూపించిన పోపు దినుసులన్నీ వేసుకోవాలి. కొద్దిగా పసుపు కూడా వేసుకోవాలి. వేసుకున్న తర్వాత అవి అన్నీ బాగా వేగిన తర్వాత ముందుగా గ్రైండ్ చేసుకున్న పచ్చి కొబ్బరి మిశ్రమాన్ని అంతా వేసి బాగా వేయించుకోవాలి. పచ్చి కొబ్బరి మిశ్రమం అంతా బాగా వేగిన తర్వాత నూనెలో ఉప్పు వేసుకోవాలి. ఉప్పు వేసుకొని మరి బాగా కలుపుకోవాలి. 5 నిమిషాలు ఉంచిన తర్వాత స్టవ్ బంద్ చేసుకోవాలి. ముందుగా వండుకున్న అన్నాన్ని ఒక బేషన్లో వేసి కొద్దిగా చల్లార్చాలి. చల్లారిన తర్వాత ముందుగా పోపు వేసుకున్న కొబ్బరి మిశ్రమాన్నంతా బాగా కలుపుకోవాలి. ఒకవేళ మీ ఇంట్లో మీకు పచ్చి కొబ్బరి లేకుంటే ఎండు కొబ్బరితో కూడా ఈ అన్నాన్ని చేసుకోవచ్చు. ఫ్రైడే స్పెషల్ రుచికరమైన కొబ్బరి అన్నం రెడీ. ప్లీజ్ షేర్, లైక్ అండ్ సబ్స్క్రైబ్ చేసుకోండి మా యూట్యూబ్ ఛానల్ను.